วากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง ยะโต อะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิตะปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสสะ โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนาภิปิลิโต จุณฑะเถเรนะ ตัญเยวะ ภะนาเป ตวานะ สาทะรัง สัมโมทิตวาจะ อาพาธา ตัมหาวุฑฒาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร กรมอุตุได้ประกาศบอกว่า นับตั้งแต่เมื่อตะวันวา มาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ แถวหนองตอง วัดหนองตอง บ่มีฝนตกแม้แต่หยดเดียวเม็ดเดียว ลมฟ้าอากาศต๋ามปกติ แสงแดดจ้าตลอดวัน อุณหภูมิ 25 องศา ป้อแม่ปี้น้องญาติโยม ต้านผู้ฟังตังหลาย เมื่อตะวันวานี้ก็อยู่วัดวันค่ำ ได้ไปตี้ไหนเนาะ แต่ก็มีญาติมีโยม มากระทำบุญวันเกิด คนเฒ่าอายุได้ 85 ปี๋ เป๋นโยมแม่ญิง ป้อจายอายุได้ 92 ปี๋ แม่ออกนั้นก็ปอเดินได้ แต่เดินบ่ค่อยไหว หูก็ได้ยินดีอยู่ ต๋าก็หันอยู่ แต่ป้ออุ๊ยป้อจายนั้นเดินบ่ไหวละ 92 ปี๋ เครื่องรับหรือว่าหูนั้น หูดี แต่มีปัญหาตี้โสตะ คือตี้ประสาท เรียกว่าบ่สามารถฮับได้ ลูกเต้าหลานเปิ้นนำอี่ป้ออี่แม่มาทำบุญ ก็ลูกมีความกตัญญูกตเวทิตาต่อป้อต่อแม่ โดยได้ยินเขาบอกว่า ปี๋นี้บ่ได้ปาป้อปาแม่ทำบุญสักกำเตื้อของป้อ ก็เลยนึกในใจ๋อยู่ตลอดเวลา ว่าจะต้องทำหื้อได้ กึ๊ดอย่างอี้กึ๊ดถูกละ ตี้ว่ากึ๊ดถูกนั้นบ่ใจ้เห็นแก่ตั๋ว บ่ได้เห็นแก่ลาภ แต่ว่าความกึ๊ดของลูกนั้น ตี้กึ๊ดจะหื้อป้อแม่กระทำบุญนับว่ายอด ปาป้อแม่เข้าวัดเข้าวาไหว้พระสวดมนต์ได้ยอด ปาป้อแม่มากิ๋นมาตานได้ยอด ตุ๊เจ้ามันก็ว่ายอดแล้วกะ มันได้ขันข้าวโล มันใจ้จะนั้น คือความกตัญญูฮู้จักคุณต่อผู้มีพระคุณมันหายาก ยิ่งกตเวทิตาทดแทนพระคุณแหม โธ่ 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 จัดยาก มีครอบครัวนึ่งเปิ้นมาเล่าหื้อฟัง ญาติโยมต้านผู้ฟังตังหลาย ป้อกับแม่เลี้ยงมาตั้งแต่น้อย ตั้งแต่ตี๋นเต้าจ๊อนอะนะ ใหญ่มาเฮียนหนังสือจบ มีครอบครัว มีลูก มีเต้า มีก๋าน มีงาน กำว่าเผื่อแผ่กับป้อแม่นี่บ่เกยมี เอาสตางค์ฝากไว้ ก็มาตวยเอา น้อยก็จ้าง นักก็จ้าง บ่แบ่งปั๋นหื้อ ป้อแม่ก็บางครั้งก็ตุ๊กข์ยากอับจ๋น ลูกบ่เกยถามอะหยังหื้อป้อแม่กิ๋น ความเอาใจ๋ใส่ดูแลก็ห่างเหินไป นั้นลูกเต้าเนี่ยมันจะแตกต่างกั๋น ถ้าได้ลูกดีกตัญญูกตเวทิตาอย่างครอบครัวตี้กล่าวไปตะกี้ มันก็ดี ญาติโยมดูข่าวก่อ ตี้แม่ญิงลูกไล่แม่ออกบ้าน อย่างหมูอย่างหมา ไป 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 จะมีหยังหื้อเปิ้น มีหยังสักอย่าง ออกไป ออกไป บ่ต้องมาอยู่บ้านนี้ สิ้นเปลือง แหม เปิ้นสัมภาษณ์แม่ดู ลูกไล่เป๋น 30-40 ครั้ง ในตี้สุดญาติโยมก็เอาแม่เนี่ยไปปล่อยไว้ตี้วัด วัดนั้นเปิ้นก็กว้างขวาง มีแม่ชี มีผู้ปฏิบัติธรรมกั๋น แต่ว่าผู้ใจ๋บุญก็ยังมี มีโยมคนนึ่งเป๋นข้าราชก๋านติดต๋าม เมื่อฮู้ข่าว โตยเอาแม่อุ๊ยคนเนี้ย เอาไปไว้ตี้สถานตี้สงเคราะห์คนชรา เปิ้นสัมภาษณ์ว่าแม่จะกลับบ้านอยู่ก่อ เออ แม่ตึมไป ไห้ตึมซ้ำ ถูกแจ้ง ถูกด่า ถูกขับ ถูกหนีทุกวัน เนี่ย ญาติโยมลูกอย่างอี้ก็มี มันก็ตึงจะมีต่อไป เพราะเขาจะมองว่าป้อแม่บ่มีคุณค่า ยิ่งถ้าคนมีเหตุซ้ำฮ้ายอะ ท่านทั้งหลายจะลำบาก ถ้าเจอลูกดีก็ดีไป ถ้าเจอลูกเลวก็ลำบาก แต่ถ้าจะอู้ไปอู้มามันก็เป๋นกรรมเป๋นเวรเนาะ ของแต่ละต้านแต่ละบุคคล ท่านทั้งหลาย แต่ว่าครอบครัวหมู่นี้ก็ปากั๋นมากระทำบุญ ลูกเต้าหลานเหลนนำป้อนำแม่มา คนเฒ่าก็ดีอกดีใจ๋ อาตมาก็หื้อปอนแล้วก็ผูกข้อมือหื้อเหีย เปิ้นก็ยิ้ม ม่วนอกม่วนใจ๋ สุขอกสุขใจ๋ อย่างใดอย่างใดก็ต๋ามญาติโยม ตุ๊เจ้าก็ต้องขออนุโมทนาขอบใจ๋เน่อ ต่อต้านตังหลาย ตี้ได้ร่วมจิตร่วมใจ๋เป๋นเจ้าภาพบริจาคก๋องบุญจัดซื้อเครื่องมือก๋านแพทย์ เครื่องช่วยหายใจ๋ ไว้ห้องไอซียูของโรงพยาบาลหางดง ก็ขออนุโมทนาลืมๆ เล่าๆ สักหน้อย เดี๋ยวเปิ้นบ่ได้ฟัง ขออนุโมทนา ต่อแม่ดาราชธานี บ้านสารภีหางดง 200 บุญ แม่เตรียมต๋า ผันปิ่นต๋า หางดงอันเนี้ย 200 บุญ แม่วิเชียร กันทนารี บ้านหยองปวน หางดงเนี้ย 1,100 บุญ แม่พร โนภิระ บ้านหนองเขียว หางดง 500 บุญ แม่ปิมปา ดวงแสง บ้านเหมืองง่า หางดง 1,000 บุญ ก็ขอบุญตี้เฮาสร้าง บุญตี้เฮาสะเฮาสม จงเป๋นพละปัจจัย คุ้มครองรักษาต้านตังหลาย หื้ออยู่เย็นเป๋นสุข ความอดความอยาก ความตุ๊กข์ความยาก จะได้เกิดมีมาแก่ต้านตังหลาย แต่ชีวิตของคนเฮาเนี่ย ญาติโยมต้านผู้ฟัง เฮาอยู่ในสังคมเนี่ย กับคนหมู่มากนี่สิ่งสำคัญ อาตมาขอฝากสักอย่างนึ่ง เฮาจะต้องมีธรรมะประจ๋ำจิตประจ๋ำใจ๋ อย่างน้อยก็คือขันติธรรม กับโสรจะธรรม พระธรรมสองข้อเนี่ยญาติโยม ทำหื้อคนเป๋นคนดี ทำหื้อคนเป๋นคนงาม ทำหื้อคนเป๋นคนหล่อ ถ้าญาติโยมมีธรรมะสองข้อนี้ ถึงเฮาจะร่ำจะรวยจะมั่งมีสีสุข มีเงินมีทอง มีข้าวมีของ มีต๋ำแหน่งหน้าตี้สูงใหญ่ขนาดไหน มีทรัพย์สมบัติไปตางใด เปิ้นก็ฮ้องป้อเลี้ยงแม่เลี้ยง แต่ว่าถ้าขาดคุณธรรมสองข้อเนี่ย หมดสวยหมดงาม เหมือนกับญาติกับโยม มักจะอู้จะต๋าว่า รวยแต๊ หน้าต๋าก็ดี แต่อู้บ่ม่วน ใจ๋ดำอำมหิต โยมตังหลาย เฮามักจะได้ยินเสียงเหล่านี้ จากบุคคลอื่นๆ เพราะเขาจะมองหัน บางท่านบางคนก็เปิงอะ มันตุ๊กข์มันยากอำจ๋นอะ มันขี้คร้าน มันบ่อดบ่ทน ก๋านหนักก็บ่เอา งานเบาก็บ่สู้ แล้วก็คุดคู้อยู่ตี้บ้านตี้จอง ตึงบ่ฮิบ่หาหยัง เปิงมันจะบ่ได้กิ๋นนะ ยิ่งว่าไปกว่านั้น แต่ว่าบ่ต้องไปจ้วยเหลือมันนะ ตี๋นมือมันก็มี ต๋ามันก็หัน หูมันก็ได้ยินได้ฟัง ปากมันก็มีลูก ดู ญาติโยม จะไปหื้อเขาได้ดูถูกดูแควน และบางท่านบางคนเนี่ยยิ่งร้าย ถ้าได้ยินเสียงเปิ้นว่ามาอย่างเอี้ย ฮึดฮัดขึ้นมาละ ฮึดฮัดไปเยียะก๋านเยียะงานบ่ว่านะ มาฮึดฮัดอย่างใด ระงับอารมณ์ตั๋วเก่าบ่ได้ ด่าสวนไปเลย เถิงวันจะขอของมึงของคิงของแฮมากิ๋นลูกเนี่ย ขอโต้ษ ญาติโยมตังหลาย มันต้องอดทน อดตึงไปนอก อดตึงไปใน เยียะก๋านเยียะงานต้องอดต้องทน ต้องดิ้นรนเซาะต่อไป คนตังหลายเปิ้นก็จะสรรเสริญว่า โอ้ อ้ายเนี่ย ปี้เนี่ย มันมันจะต๋าย แจ้งบ่แจ้งออกบ้านออกจอง ไปฮับจ้างละ ไปเซาะกิ๋นเซาะว่าละ เดี๋ยวบุญเปิ้นมีเน่อ ไปได้ทำก๋านทำงานห้างร้านบริษัทนั้นบริษัทนี้เนี่ย ผัวเมียคนนี้เปิ้นตึงอด ดีแต๊ๆ ก๋านบ้านก๋านจองปี้น้องมีก็บ่ละ ก๋านวัดมีก็บ่ลด จิตใจ๋เปิ้นงดงาม อยู่ตี้ไหนอู้ม่วน บ่ใจ๊อารมณ์ บ่โขดบ่เกลียด ดู โอ้ มันจะมีแต่คนยกย่อง ถ้ามีความอดทนและมีความอดกลั้น ถ้าหากว่าขี้คร้าน มีความอดทนเนี่ย มันตึงโดนเดือดโดนจมอยู่ตลอดเวลา มีธรรมะอีกข้อนึ่งนั้น โสรจะ คือใผจะว่าหยังก็ต๋าม แต่ตั๋วเองต้องเป๋นคนมีขันติธรรม นอกจากบ่โขดบ่เกลียด บ่ถือสาหาโต้ษ หื้อฮู้จักอภัย ยากก๋านยากงาน ใผจะมาดูถูกดูแควนว่า เออ คนตุ๊กข์ ตุ๊กข์เต้าต๋าย ญาติโยมก็เจียมตั๋ว สงบเสงี่ยม จ้างมันเต๊อะ เอาตึงตุ๊กข์ เพราะเฮาบ่ได้สร้างบุญสร้างกุศลไว้นัก เกิดมาจาตินี้ เฮาบ่มีโภคทรัพย์สมบัติเหมือนกับเปิ้น บ่ร่ำบ่รวยเหมือนกับเปิ้น เพราะเปิ้นมีบุญ เฮามันตุ๊กข์ เพราะบ่ได้สร้างมาอย่างอี้ สามารถยิ้มได้ บ่น้อยอกหมองใจ๋ใดๆ ทั้งสิ้น เมื่อถูกกำครหานินทากำว่ากล่าวจากบุคคลอื่น เป๋นคนสงบเสงี่ยม เป๋นคนเจียมตั๋ว เป๋นคนบ่โอ้บ่อวด ลองวันใดตี้เฮาปอมีฐานะขึ้นมา จาวบ้านจาวจองต่างก็ยกย่อง โอ้ อ้ายเนี่ย ปี้เนี่ย เปิ้นมีความอดทนเน่อ เป๋นคนสงบเสงี่ยม เป๋นคนเรียบร้อย เป๋นคนเอาก๋านเอางาน เป๋นดีดูเปิ้นน่ะ แน่ เกิดความเมตต๋า เกิดความเอ็นดูเฮาขึ้นมาละ ฉะนั้นญาติโยมตุ๊เจ้าก็ขอฝากไว้ว่าขันติกับโสรจะ เป๋นธรรมตี้ทำหื้อคนเฮาเนี่ย บ่งามก็งามไปตวย เพราะกิริยาวาจ๋ามันงามหมด จิตใจ๋มันงามหมด คนจึงอวดว่าเฮางาม เกิดมาจาตินี้รูปหล่อ ผิวพรรณวรรณะ หน้าต๋าดีงาม สะสวยดี แต่เป๋นเจ้าอารมณ์ เป๋นคนตี้กระโชกชากหากเฮก บ่มีความอดทนอดกลั้น หน้าต๋าดีแต๊กะ ผิวพรรณวรรณะดีแต๊ หล่อโล่ งามโล่ เสียดายเนาะ กิริยามารยาทบ่ดี บรรลุต๋อนนี้ อันนี้ตุ๊เจ้าก็จึงขอฝากกับญาติกับโยมเนาะ ต้านผู้ฟัง ลองนำไปกึ๊ดพิจารณานะ ขอบใจ๋ ขอบใจ๋เนาะ ตี้ตั้งอกตั้งใจ๋ฟังธรรมะจากตุ๊เจ้า ในรายก๋านปกิณกะแห่งธรรมะ ฟังแล้วหื้อได้บุญเนาะ ฟังแล้วหื้อได้ปัญญาเนาะ ญาติโยมเนาะ เอาละ วันนี้อู้จ๋าไปมา หันว่าเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร การฝึกจิต ให้จิตนั้นรู้เรื่องธรรมชาติให้มากที่สุด